আঁই দুনিয়াত্তুন যনর 6 মাসর মাথাত যাইয়েনে জান্নাতর সর্বপ্রথম আওলাদে পাক অলর ভিতরে নবীর লয় তোঁয়ার লয় দেখা অইবো। আরো জোরে হঅ না। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। চ্যাপ্টার উগ্গো শেষ অই গিয়ে। এহন কিছুক্ষণ আঞ্চলিক হতা হই। আঁর ভাই অলে হঅদে, মিলে জিলে হইবে দে হুজুর। আঞ্চলিক হতা এক্কানা হম হই আঁরা। মুখদি ন আইয়ে দে। এহন আঞ্চলিক হতা হই শেষ গরির। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। وللآخرة خير لك من الأولى. আঁর খোদায় আঁরারে বয়ান দি, অ নবীর উম্মত, আঁর রসুল দুনিয়াত আইস্যে দে, ইয়ান তোঁয়ারাল্লাই কল্যাণ, তোঁয়ারাল্লাই রহমত, তোঁয়ারাল্লাই নিয়ামত। নবী দুনিয়াত্তুন গিয়ে গই দে, ইয়ানও তোঁয়ারাল্লাই নিয়ামত। সুবহান। নবী আইস্যে দে ইয়ান নিয়ামত। নবী গিয়ে গই দে ইয়ানও আঁরাল্লাই। নবী আইস্যে দে ইয়ান নিয়ামত কা? আঁর নবী আইস্যে দে ইয়ান নিয়ামত কা? কিতাবত লেখেদ্দে, শাওয়াহিদুন নবুয়তর ভিতরে আল্লামা আব্দুর রহমান জামি রহমতুল্লাহ আলাইহি লেখের, আঁর রসুল যেদিন্নে দুনিয়াত আইয়ের, এদিন্নে আঁর নবীর উগ্গো ফুফি, আঁর নবীত্তুন উগ্গো ফুয়া আছিল, ফুফি আছিল, ইবার নাম অইয়ে দে সুফিয়া। নবী দুনিয়াত আইবার 4 মাস অথবা 6 মাস আগে নবীর বাবা দুনিয়াত্তুন এন্তেকাল গরি গিয়ে, নবী সম্পূর্ণরূপে দুনিয়াত আইয়ে দে এতিম অবস্থা। আজিয়া 11 তারিখ রাত, সুবহে সাদেকর আগে আগে সুফিয়া নবীর ফুফি খবর ফাইয়ে দে, আমানার ঘরত উগ্গো নুরানি পুতুল আইয়ের। নুরানি পুতুল আইয়ের। খবর ইয়ান ফানর পরে সুফিয়া আমানার ঘরত গিয়ে, আমানার ঘরত যাই, আমানার ঘরত বই থাইক্কে, বই থাইক্কে, কিন্তু সুবহে সাদেক যেত্তে অইয়ে, উঁয়ারে উঁয়ারে লামকানর খোদা আমানার ঘরত পেয়ারা নবী মুস্তফার মতো নুরানি পুতুলরে ফাটাইয়ে। সুফিয়া হঅদে, আঁই দেইলাম দে, দুনিয়ার ফুয়াছল দুনিয়াত মার ফেডত্তুন দুনিয়াত আইয়েনে হাউমাউ গরি হাঁদে। কিন্তু মুস্তফারে দেইলাম দে, কফাল্লান লামকানর খোদার দরবারত ঝুকাই দিয়েনে, মাটিত মাটি ঝুকাই দি, সিজদা দিয়েনে, গুজরি গুজরি হাঁদের দে, রব্বি হাবলি উম্মতি। আল্লাহ, দীর্ঘদিন আঁই নবী আরশে আজিমত আছিলাম। আল্লাহ, আঁই আসমানি জমিনত জগতত আছিলাম। আল্লাহ, রুহানি জগতত আছিলাম। এন্নে কোটি কোটি বছর হাঁন্দিলাম দে উম্মতর গুনাহ মাফ গরাইবাল্লাই। আল্লাহ, অনর দয়া এবং মেহেরবানি, আজিয়া রবিউল আউয়ালর 12 তারিখ, আঁরে আমানার কুলত ফাটাইয়ন দে। আল্লাহ, দুনিয়াত প্রথমে কদম রাইক্কে দে, আঁই আঁর কফাল মোবারকগান মাটিত মাটি ঝুকাই দি সিজদা দিয়েনে, আল্লাহ, প্রথমে উগ্গো হতা অনরে হইর, রব্বি হাবলি উম্মতি। আল্লাহ, আঁই দুনিয়াত আইস্যি দে ইয়ানর উসিলায় আঁর গুনাগার উম্মত অলর গুনাগিন মাফ গরি দঅ না। গুনাগিন মাফ গরি দঅ না। এইভাবে আঁর নবী হাঁদের, সুফিয়াত্তুন জজবা আই গিয়ে, নবীর ফুফি সুফিয়াত্তুন জজবা আই গিয়ে। সুফিয়া আমেনারে হঅদে, ও আমেনা, আঁর ভাই 4 মাস অথবা 6 মাস আগে দুনিয়াত্তুন গুজরি গিয়ে, যদি আঁর ভাই থাইকতো, এই নুরানি ফুতুলরে কুলত লই আদর গইত্তো, যত্ন গইত্তো। আজিয়া ভাই নাই দে, আঁর ফুতুলরে হনে লইবো? আঁই ভাইয়র বদলে বইন আছি, আঁর নাম সুফিয়া, আঁর ভাতিজারে এক্কানা আঁর কুলত দঅ। আঁই এক্কানা আদর গরি।" তহন আমেনা আঁর পেয়ারা নবী মুস্তাফারে সুফিয়ার কুলত মাঝে দিয়ে, দঅনর ফরে ফরে আঁর পেয়ারা নবী ইবা নিজর ফু দে ইয়ান নবী চিনি ফেলাইয়ে। সুফিয়ার চেহারা চাইলে মুচকি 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 হাসে। শুধু হাসের দে ন, সুফিয়ার লই আঁর নবী হতা হঅন শুরু গরি দিয়ে, ও ফুফি, আঁরে 10 জনর একজন ন হইয়ো, আঁরে সাধারণ ন হইয়ো। লা ইলাহা ইল্লাল্লাহ, ইন্নী রাসূলুল্লাহ। ও আঁর ফুফি, আঁই দুনিয়াত প্রথম দিন আইয়েনে সাক্ষী দিদ্দি, আল্লাহ ছাড়া হনো মাবুদ নাই। আঁই অইলাম দে আল্লাহর জগতর উগ্গা নুরানি রসুল। আল্লাহ। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, জশনে জুলুসে ঈদে মিলাদুন নবী। মদিনা আমার জান, মদিনাতে আছেন আমার, মদিনা আমার জান, মদিনাতে আছেন আমার। পেয়ারা হাজরিন, আঁর খোদা আঁর রসুলরে হঅদে, ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। নবী, দুনিয়ার জিন্দেগি যেন অনল্লাই উত্তম, কবরর জিন্দেগিও ইয়াত্তুন কোটি গুণে উত্তম। দুনিয়ার জীবনত্তুন অনর রওজায়ে পাকর জিন্দেগি অনেক উত্তম। কেনে বুঝিলাম? যেদিন আঁর পেয়ারা নবী মুস্তফা এন্তেকাল গরি গিয়ে, পেয়ারা রসুল সরকারে কায়নাতরে মদিনার রওজা শরীফর ভিতরে শোয়াই দিয়া গিয়ে। আঁর নবীরে শোয়াই দঅনর পরে আঁর পেয়ারা নবীর চেহারা মুবারক খুলি দিয়া গিয়ে, কাফনর রশিগিন খুলি দিয়া গিয়ে, খুলি দঅনর পরে নবীর চাচা আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান গরে, আঁই দেখিলাম দে, আঁর নবীরে কবর শরীফত শোয়াই দঅনর পরে নবীজির ঠুঁট মুবারক দুনুয়ান নড়াচড়া গরে। আঁর পেয়ারা নবীর ঠুঁট মুবারক দুনুয়ান নড়াচড়া গরে। কি যেন ফরের, আঁর নবী তসবি ফরের, কবরর জমিনে তসবি ফরের। আব্বাস রাদিয়াল্লাহু তাআলা আনহু কবরত লামিয়েনে, আঁর নবীর রওজায়ে পাকত লামিয়েনে, নিজর কান মোবারকগান নবীজির কান মোবারকর লই লাগাই দি। তহন আব্বাস গুজরি গুজরি কাঁদেদ্দে, আঁর নবীর দুই চোখর ফানি কবরর জমিনত ফরের। কাঁদি কাঁদি হঅদে, আল্লাহ, 63 বছর জীবনত আঁই দুনিয়ার জীবনত আছিলাম, মা আমেনার কুলত আইনর উঁয়ারে উঁয়ারে উম্মত হই হই কান্দিলাম। মক্কার গারে হেরাত উম্মত হই হই কান্দি, গারে সুরত মাঝে উম্মত হই হই কান্দি। মাবুদ, মদিনার গুহার ভিতর উম্মত হই হই কান্দি। আঁর হায়াত তো শেষ অই গিয়ে। আঁই কবরত আজিয়া প্রথম রাত, কবরত আইস্যি দে। আঁর নবী হঅদে, মাবুদ, আজিয়া কবরত আইস্যি দে, ইয়ানর উসিলায় আঁর উম্মত অলর গুনাগিন মাফ গরি দঅ। আঁর উম্মত অলর জীবনর গুনাগিন মাফ গরি দঅ। আজিয়া নবী দুনিয়াত্তুন গিয়ে গই দে ইয়ান উম্মতল্লাই নিয়ামত। আঁর নবী কিয়ামত পর্যন্ত কবরর জমিনত গুজরি গুজরি কাঁদনত তাইবো দে উম্মত হই হইনে। আরে যেন কিয়ামতর মাঠত নবীর উম্মত অল যেন অন্যান্য উম্মতর সামনে শর্মিন্দা ন অয়, আল্লাহ যেন নবীর উম্মত অলে ফুলসিরাত পার গরিবার ব্যবস্থা গরি দে। আরো জোরে হঅ না, সুবহানাল্লাহ। পেয়ারা হাজিরিন, কিতাবর ভিতর লেখেদ্দে, ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনরে দুনিয়াত ফাঠা গিয়ে, কিন্তু অনে দুনিয়াত আজীবন থাই ন ফারিবেন। এক্কান সিস্টেম আছে, এক্কান দুনিয়াবি নিয়ম আছে। নবী সামান্যতম হায়াত যিয়ান অনর দিনে ফাটা গেইয়্যে, হায়াত ইয়ান শেষ অনর ফরে দুনিয়াত্তুন যনগই ফরিবো। এইভাবে আদম নবী অইতে লই আঁর নবী ফইয্যন্ত হনকিয়ে আর থাইত ফাইত্তো ন। রাজা, বাদশা, মহারাজা, মন্ত্রী, minister, member, chairman, ধনী, হাজি, গাজী, কেউ এই পৃথিবীর জমিনত থাইবার হনো পারমিশন নাই। فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আঁর খোদা হদ্দে, যুদি সেকেন্ড শেষ অয়, হায়াতর বাদে শেষ অয়, তাইলে বন্দা যুদি আল্লাহর দরবারত ফরিয়াদ গরে, আল্লাহ আঁরে এক্কান সেকেন্ড সময় দঅ, আঁর সমস্ত দুনিয়াদারি, টিয়া ফইসা, ধন দৌলত বেক্কিন অনর দরবারত কুরবান গরি দিয়ুম। আল্লাহ হদ্দে, শেষ অইলে এক্কান সেকেন্ডও বন্দা তোঁয়ারে সময় দিয়া যাইতো ন। আরো জোরে হঅ না, সুবহান। নবী, অনত্তুন দুনিয়াত্তুন বিদায় লন ফরিবো, অনত্তুন দুনিয়াত্তুন বিদায় লন ফরিবো। পেয়ারা হাজিরিন, আঁর পেয়ারা নবী মুস্তফা সরকারে কায়নাত, আঁর নবী দেখেদ্দে সফর মাস, রবিউল আউয়াল মাসর আগের মাস ইদে সফর মাস, সফর মাসর 27 তারিখ আঁর নবী বিমার, আঁর নবী রোগাক্রান্ত অই গেইয়্যে, নবীর রোগ বাড়ি গেইয়্যে, নবী বুঝিত ফারি গেইয়্যে দে, রবিউল আউয়ালত আঁর নবী আইস্যি, আবার রবিউল আউয়ালর 12 তারিখ নবী দুনিয়াত্তুন যাইবো গই। আরো জোরে হঅ না, সুবহানাল্লাহ। আঁর পেয়ারা রসুল সরকারে কায়নাত, فلما علم أن أجله قد قرب وحضر أمر بلالا أن ينادي بالمسلمين. আঁর নবী যেত্তে বুঝিত ফারি গেইয়্যে দে, দুনিয়াত্তুন নবী যাইবো গই, এই হতা বুঝিত ফারি আঁর নবী বেলালরে ডাইক্কে, ও বেলাল, তুঁই তো মদিনার প্রথম মুয়াজ্জিন, তুঁই তো আজান দঅ মসজিদে নবী শরীফত, আজিয়া মসজিদে নবীর আনাচে কানাচে মদিনার অলি গলি পাবলিসিটি গরি দঅ, নবীর সাহাবী অল, নবীর উম্মত অল, বেক্কুন যেন মসজিদে নবী শরীফত আইয়্যে, বেক্কুন আইয়েনে উপস্থিত অইলে, আঁই নবী আঁর জীবনর শেষ হতাগান আঁর উম্মতরে হই যাইয়ুম। হইয়ুম না? শেষ গরি দিয়ুম না হনো? হইতাম? লাইত তো বেশি। হ্যাঁ? নুজিমে? اللهم صل পেয়ারা হাজিরিন, হযরতে বেলাল এতন চতুর্দিকে পাবলিসিটি গরি দিয়ে, ও মদিনার মানুষ অল, তোঁয়ারা হন্ডে আছো, বেক্কুন তাড়াতাড়ি তোঁয়ারা মসজিদে নবী শরীফত আইয়্যো, আঁর নবী তোঁয়ারারে দাওয়াত দিয়ে, তোঁয়ারার লই জীবনর শেষ হতা আছে। যেত্তে বেলাল পাবলিসিটি গরি গিয়ে, فاجتمعوا في المسجد فقام فيهم رسول الله صلى الله عليه وسلم. আরো জোরে হন। ঝাঁকে ঝাঁকে, ঝাঁকে ঝাঁকে নবীর সাহাবী অল মদিনা শরীফর আনাচে কানাচত্তুন ঝাঁকে ঝাঁকে পাখির মতো মদিনা শরীফত আইয়্যে, মসজিদে নবী শরীফ ভরপুর গিয়ে, ভরপুর অনর ফরে আঁর নবী আস্তে গরি মিম্বর শরীফর মাঝে বইস্যি, ও আঁর সাহাবায়ে কেরাম অল, আঁই তোঁয়ারারে এক্কান হতা হইবিল্লাই ডাইক্কি দি, হয়তো বুঝি আগামী বছর তোঁয়ারার লই আঁই নবীর লই আর সাক্ষাৎ অইতো ন, হয়তো ইয়ান বুঝি শেষ সাক্ষাৎ। হতা ইয়ান যেত্তে হইয়্যি, হতা ইয়ান যেত্তে হইয়্যি, ذرفت منه العيون। তখন আঁর নবী হইতে হইতে দুই চোখর ফানি ফেলাই ফেলাই কাঁদে। সমস্ত মসজিদে নবী শরীফর সাহাবায়ে কেরাম বেক্কুন গুজরি গুজরি কাঁদদ্দে, বেক্কুনে বুঝিত ফারি গিয়ে, আঁর নবী দুনিয়াত্তুন ইন্তেকাল গরি। এত বড় নিয়ামতওয়ালা রসুল, এত বড় নিয়ামতওয়ালা রসুল দুনিয়াত্তুন যাইবো গই। নবীর সাহাবী অলে বুঝিত ফারি গিয়ে, নবীর সাহাবী অলে বুঝিত ফারি গিয়ে, নবীর সাহাবী অলে বুঝিত ফারি গিয়ে। বুঝিত ফারনর ফরে আবু বকর সিদ্দিক খবর ফাইয়্যে, আঁর আঁর রসুলর বিমার বাড়ি গিয়ে, নবী দুনিয়াত্তুন যাইবো গই। ফারুক আজম বুঝিত ফারি গিয়ে, উসমান গনি বুঝিত ফারি গিয়ে, বেক্কুন দুঁরি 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 আইস্যি। আইনর ফরে আবু বকর সিদ্দিক হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ওগো রাসূল, অনর হাছে প্রশ্ন, নবী, অনে এন্তেকাল গইল্লে, নবী, অনরে গোসল দিবো হনে, অনরে দাফন কাফন গরিবো হনে, আঁরারে এক্কানা জ্ঞান এলম দি যঅ না। আঁর পেয়ারা নবী মুস্তফা হদ্দে, আবু বকর, আঁই এন্তেকাল গইল্লে, আঁরে গোসল দিবো দে শেরে খোদা মৌলা আলী। আরো জোরে হঅ না। আঁরে কাফন ফরাইবো দে মৌলা আলী। আঁরে গোসল দিবো দে মৌলা আলী। আঁরে কবর শরীফত নামাইবো দে মৌলা আলী। মাটি চাপা দিবো দে মৌলা আলী। শুধু তাই ন, আঁর কবরর মাঝে খেজুরর ডেউল গাড়ি দিবো দে মৌলা আলী। শুধু তাই ন, নাসাই শরীফত লেখের দে, আঁর কবরত তিনবার ফানি ঢালিবো দে মৌলা আলী। আরো জোরে হঅ না, সুবহান। ও আঁর সাহাবায়ে কেরাম, আঁর এন্তেকালর ফরে তোঁয়ারা দুইজন অইয়ো। আবু বকর, আঁই 63 বছর জীবনত নামাজ ফরজ অনর ফরত্তুন মদিনা শরীফর জায়নামাজত থিয়াইয়েনে ফাঁচ ওয়াক্ত নামাজর ইমামতি গইত্তাম। আবু বকর, আঁর এন্তেকালর ফরে দয়া গরি, মেহেরবানি গরি উম্মতর লই নামাজ ফরিবে, নামাজর ইমামতিগান তুঁই গরিবে। আবু বকর, আঁই নবী যে জায়নামাজত থিয়াইয়েনে নামাজ ফইত্তাম, ওই জায়নামাজর ইমাম অইবেন দে অনে, সাহাবী অল অনর ফিছদি নামাজ ইক্তেদা গরি নামাজ ফরিবো। সাহাবী অলে গুজরি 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 হাঁদের, সাহাবী অলে হাঁদের, সাহাবী অলে হাঁদের, নবীরে আরাই ফেলাইবো। এত বড় নিয়ামত, নিয়ামত ইবা আজিয়া বেক্কুনরে এতিম বানাই শোকর সাগরত ভাসাইয়েনে দুনিয়াত্তুন যাইবো গই, দুনিয়াত্তুন যাইবো গই। আঁর পেয়ারা নবী হদ্দে, আবু বকর সিদ্দিক হদ্দে, ইয়া রাসূলুল্লাহ, অনর এন্তেকাল গরনর ফরে, অনরে কাফন ফরানর ফরে, নবীরে অনর জানাজার নামাজর ইমামতি হনে গরিবো? হযরতে ইমাম গজ্জালী রাদিয়াল্লাহু তাআলা আনহু তার ইহইয়া উলুমুদ্দিনর ভিতরে এক্কান হতা লেইক্কে, ইয়ান অইয়ে দে, আঁর নবী হদ্দে, ও আঁর আবু বকর, আঁই নবীর জানাজার ইমামতি হনিক্কা গইত্তো ন, বেক্কুনে নিজে নিজে আঁর জানাজার ময়দানত আঁর লাশ মুবারক সামনে লই নিজে নিজে জানাজার নামাজ আদায় গরিবো। নবীর জানাজার নামাজর হনো ইমাম, হঅ না, হনো ইমাম নাই। আবু বকর, আবু বকর, সর্বপ্রথম আঁই এন্তেকাল গরনর ফরে তোঁয়ারা আঁর দরজা জানালা বেক্কিন বন্ধ গরি দিবা। আঁর এন্তেকালর ফরে, আঁরে কাফন ফরানর ফরে তোঁয়ারা দরজা জানালা বন্ধ গরি দিবা। ব্যাপার অইয়ে দে, আল্লাহ আঁই নবীর ঘরত মাঝে খোদার কুদরতর রহমত এদিন্নে নাজিল গরিবো। আবু বকর, এরফরে দরজা জানালা খুলি দিবা। খুলি দঅনর ফরে আঁই তোঁয়ারে ওসিয়ত গরি যাইর, তোঁয়ারা জানাজা ফরিবেল্লাই ন ঢুকিবা। কিয়া? ব্যাপার অইয়ে দে, জিবরিল আমিন, মিকাইল আলাইহিস সালাম, ইসরাফিল আলাইহিস সালাম, আজরাইল আলাইহিস সালাম, এই প্রধান প্রধান ফেরেশতা অল আসমানত্তুন আইয়েনে সর্বপ্রথম আমি নবী মুস্তফার প্রথম জানাজার নামাজ আদায় গরিবো। এরফরে ও আবু বকর, আল্লাহর জগতর কোটি কোটি ফেরেশতা অলে আইয়েনে আঁই নবীর জানাজা আদায় গরিবো। এরফরে ইতারা আদায় গরনর ফরে আবু বকর, অনে ফারুক আজম, উসমান গনি, মৌলা আলী লই, সাহাবী অল বেক্কুনরে লইয়েনে, অনে বেক্কুনরে লই কাতারে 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 আঁই নবীর ঘরত মাঝে ঢুকিয়েনে অনরা জানাজা আদায় গরিবেন। আবু বকর, এরফরে আঁর মেয়ে ফাতেমা, ফাতেমাতুজ জাহরা, মা আয়েশা সিদ্দিকা, আরো অন্যান্য উম্মে সালমা, উম্মে হাবিবা, জয়নব বিনতে জাহাশ, যেগুনার বিবি অল আছে, এগুন তোঁয়ারা জানাজা আদায় গরনর ফরে ইতারা আঁর ঘরত ঢুকিনে মাইয়াফুয়া অলর জানাজা আদায় গরিবো। এরফরে ও আবু বকর, মদিনার যুবক অল বেক্কুন আস্তে আস্তে ঢুকিবো, ঢুকিনে মদিনার যুবক অলে আঁই নবীর জানাজা আদায় গরিবো। এই বাবা আদায় গরন যেত্তে শেষ অইবো, আবু বকর মওলা আলীরে লইনে আঁর লাশ মোবারক রওজা শরীফর ভিতরে শোয়াই দিবা। আরো জোরে হঅ না সুবহান। নবী এন্তেকাল গরি গিয়ে দে সোমবার, রবিউল আউয়ালর 12 তারিখ, নবীরে দাফন গরি গিয়ে দে বুধবার, আসরের নামাজের পরে এই পর্যন্ত জানাজা আদায় অইয়ে। আঁর পেয়ারা রসুল সরকারে কায়নাতর লাশ মোবারক সাহাবী অলে বুধবার আসরের নামাজের পরে রওজায়ে আনোয়ারাত মাঝে শোয়াই দিয়ে। আরো জোরে হঅ না সুবহানাল্লাহ। আজিয়া নবী এন্তেকালর দিন, আজিয়া এন্তেকাল গরিবো। আঁর নবীর পাশে বসা আছে মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। নবীর পাশে বসা আছে ফাতেমা। ফাতেমা বসা আছে। আঁর নবী ফাতেমারে কি যেন হইয়ে। ফাতেমা গুজরি গুজরি কাঁদে। মা আয়েশা সিদ্দিকা দেক্কি, আবার কিছুক্ষণ পরে আঁর নবী ফাতেমারে কি যেন হইয়ে, তখন ফাতেমা মুচকি হাসি দিয়ে। নবীর এন্তেকালর পরে ফাতেমাতুজ জাহরাত্তুন মা আয়েশা সিদ্দিকা ফুছার লদ্দে, মা ফাতেমা রে, কিরে আঁর নবী এন্তেকালর দিন নবীর পাশে দি বই আছিলাম দে। ও ফাতেমা, তোঁয়ারে আঁর নবী কি হইয়ে দে? তখন ফাতেমা হাঁদি হাঁদি হঅ দে, মারে, পেয়ারা নবী মুস্তফা হইয়ে দে, আজিয়া মুস্তফার শেষ দিন, আল্লাহর লয় দিদারর দিন, আল্লাহ তাবারক ওয়া তাআলার দরবারত দিদারত যাইবো, আঁরা বেক্কুন এতিম অই যাইয়ুম। এই হতার লাই আঁই গুজরি গুজরি হাঁদিলাম, অনে আইস্যন দে কিল্লাই? আঁই যেত্তে আইস্যি, আঁই যেত্তে হাঁদির, আঁর নবী আঁরে খুশি গরি দিবার লাই হানে হানে এক্কান হতা হইয়ে, মারে, অনে ন হাঁইন্দন, আঁই তো আজ এ দুনিয়াত্তুন যাইয়ুম গই, জান্নাতর মাঝে তোঁয়ার লাই অপেক্ষা গরিগম। মা, আঁই দুনিয়াত্তুন যনর 6 মাসর মাথাত যাইনে জান্নাতর সর্বপ্রথম আওলাদে পাক অলর ভিতরে নবীর লয় তোঁয়ার লয় দেখা অইবো। আরো জোরে হঅ না। দেখো, এখন পেয়ারা হাজিরিন, এখন ফাতেমার লয় হতাবার্তা বেক্কিন ফাইনাল। ফাইনাল অনর পরে আল্লাহ মালাকুল মউতরে ডাক্কি, ও মালাকুল মউত, আজিয়া আমার পেয়ারা নবী মুস্তফা দুনিয়াত্তুন আজিয়া দুনিয়াদারি বেক্কিন ছাড়িনে কবরর জমিনর ধুলা বনিবো, আজিয়া কবরর জমিনর জান্নাতর ধুলা বনিবো, আরশে আজিমর ধুলা বনিবো, কবরর জমিনত আই যাইবো গই। ও মালাকুল মউত, বেহেস্তত্তুন পোশাক ল, পোশাক লইনে পোশাক পরো, সাজি ফারো, সাজি ফারিনে তুঁই মুস্তফার কদমত যঅ। যাইনে মুস্তফার দরজার সামনে যাই, মুস্তফারে ডঁর গরি উগ্গো সালাম দিবা। ইয়ান হইয়ুম না শেষ গরি দিয়ুম? মুস্তফারে সালাম দিবা। আজরাইল আইস্যে, আইয়েনে মুস্তফারে সালাম দিয়ে তিনবার। হবার দিয়ে দে, من أنت؟ তুঁই হন? أنا মালাকুল মউত, আঁই মালাকুল মউত। আঁর রসুলর ফাশদি বইত আছে মা ফাতেমাতুজ জাহরা। আঁর নবী ফাতেমারে হঅ দে, মা, হন আইস্যে চঅ চাই দরজার সামনে মানুষ। ফাতেমা গুজরি গুজরি হাঁদি হাঁদি আঁর নবীর কদমত আইস্যে, নবী, মানুষ ইবারে তো ন চিনিলাম, ইবা হন? আঁর নবী গুজরি গুজরি হাঁদের দে, ও মা, ইবা তো ওই মানুষ যিবা বাফত্তুন মারে এতিম গরে। ও মা, ইবা এমন মানুষ যিবা নিজর মেয়েত্তুন বাফরে হালি গরে। মা, যিবা আল্লাহর হুকুমে দুনিয়াত আইয়ে, ইবার নাম মালাকুল মউত। আজিয়া মালাকুল মউত আই গিয়ে, কিছুক্ষণ পরে পেয়ারা নবী মুস্তফা দুনিয়াদারি বেক্কিন ছাড়িনে যাইবো গই। আমার পেয়ারা নবী মুস্তফা মালাকুল মউতরে অনুমতি দিয়ে, মালাকুল মউত আইয়ো। মালাকুল মউত আইনর পরে আঁর নবীরে হঅ দে, রসুল, আল্লাহ আজিয়া হুকুম দিয়ে দে অনরে লই যাইবিল্লাই। এহন আঁই অনরে লই যাইতাম আইস্যি দি। হদে না, লই যাইবার আগে আল্লাহর লয় আঁই নবীর লয় এক্কান হতা আছে। আল্লাহর লয় আঁর লয় এক্কান হতা আছে। হতা ইয়ান ফাইনাল গরিবার আগে আঁর রুহ কবজ গরি ন ফারিবা। হতা ইয়ান যেত্তে হইয়ে, আল্লাহ জিবরিল আমিনরে ফাটাইয়ে, ও জিবরিল, আঁর নবীর দরবারে যও, নবী কি হইতো চার ইয়ান শুনো। জিবরিল আমিন আইস্যি, আঁর নবীরে সালাম দিয়ে, নবী, অনর দুনিয়াত্তুন আখেরাত উত্তম। নবী, অনে কি দুনিয়াদারি চন না আল্লাহর দিদার চন? হদে আঁই আল্লাহর দিদার চাই। আর রফিকুল আলা, আর রফিকুল আলা, আর রফিকুল আলা। আঁই রসুল আল্লাহর মহান দিদার চাই। তবে হ্যাঁ, ও রসুল, অনে মালাকুল মউতরে কি হইয়ন দে? হইলাম দে, আল্লাহর লয় এক্কান হতা আছে। হতা ইয়ান আঁরে হ, আঁই আল্লাহর হাছে ফোঁছাই। আঁর রসুল গুজরি গুজরি হাঁদের, নবীর দুই চোগর ফানি top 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 ফরের। আঁর নবী জিবরিলরে হদে, ও জিবরিল, আজিয়া আঁই নবী দুনিয়াত্তুন যাইয়ুম গই, আঁর উম্মত অলরে হার আতত দি যাইয়ুম? আঁর উম্মত অলরে হার আতত দি যাইয়ুম? দুনিয়ার উম্মত অল তো এতিম অই যাইবো গই। দুনিয়ার উম্মত অল তো নবী হারা অই যাইবো গই। নবী হারা অই যাইবো গই। উম্মত অলরে হারে দি যাইয়ুম? আঁর উম্মত অলে নবী তোয়াইবো। নবীর বেদায় গুজরি গুজরি হাঁদিবো। উম্মত অলরে হারে দি যাইয়ুম? লামকানর খোদার দরবারত জিবরিল দুঁরি দুঁরি গিয়ে। মাবুদ, তোঁয়ার নবীত্তুন হনো চেয়ে নাই, হনো চাওয়া পাওয়া নাই। কিন্তু এক্কান চাওয়া পাওয়া আছে। নবী যাইতো চাইয়ে দে, নবী তো যাইবো গই। নবীর উম্মত অলরে হার আতত গছাই দি যাইবো? উম্মত অলরে হার আতত গছাই দি যাইবো? খোদার সিংহাসন ভূমিকম্পর মতো নড়াচড়া গরের, খোদার সিংহাসন নড়াচড়া গরের, ডোলের, ভূমিকম্পর মতো ডোলের। আল্লাহ ফাল মারি উইট্টে, ও জিবরিল, নবীর কদমত সালাম লই যও, আঁর নবীরে হই দও, নবীর উম্মত অলর অন্তরত, যার অন্তরত সরিষার দানা পরিমাণ ঈমান আছে, আঁই খোদা নবীত্তুন নবীর উম্মত এগুনরে আঁই খোদা গছি লইয়ুম বুলি হ। সুবহানাল্লাহ। আল্লাহ। ইয়া রাসূলুল্লাহ। লামকানর খোদা হদে, নবীর উম্মত অলরে হারে দি যাইবো? আঁই খোদা নবীর উয়ারে আছি। নবীরে হ, আঁই খোদা গছি লইয়ুম। আঁর নবীরে, নবীর উম্মত এগুনরে আঁই খোদারে গছাই দিতো হ। আজিয়াত্তুন কিয়ামত ফইজ্জন্ত নবীর উম্মত অলর অভিভাবক অইয়ুম দে আঁই খোদা নিজে। জোরে হঅ না সুবহান। হতা ইয়ান হঅনর ফরে, হতা ইয়ান হঅনর ফরে, আঁর পিয়ারা নবী লামকানর খোদারে হদে, মাবুদ, আঁর উম্মত অলরে গছি লইয়ন না? আঁর উম্মত অল হার দুয়ারত যাইবো? উম্মত অল মনর বেথা দুঃখ বেদনা হারে বুঝাইবো? মাবুদ, উম্মত অলরে গছি লইয়ন না হন? আল্লাহ খোদার আরশর দরজা খুলি নবীরে হদে, রসুল, আঁই খোদা উম্মত প্রেমিক উম্মত অলরে গছি লইলাম। উম্মত অলরে গছি লঅনর ফরে নবী মালাকুল মউতরে হদে, মালাকুল মউত, আঁই নবী যিয়ানল্লাই আইস্যি ইয়ান কামিয়াব অইয়্যি। আঁই উম্মত ছাড়া কিছু ন বুঝি। রুহানি জগতত উম্মত হই হই হান্দিলাম। দুনিয়াত উম্মত হই হই হান্দি, কবরত উম্মত হই হই হান্দুম। আজিয়া মনে গরি গেলাম দে উম্মত অল এতিম অই যার। ন, ন, আঁর উম্মত অলর দায়িত্বগান লামকানর খোদা লইয়্যে। এহন তুঁই আঁর রুহগান কবজ গরিত ফারিবা। রুহগান কবজ গরিত ফারিবা। হতা ইয়ান হঅনর ফরে কিতাবত লেখেদ্দে, মালাকুল মউত আজরাইল শুধু তার ডান হাত মোবারকগান আমার পেয়ারা নবী মুস্তাফার সিনায়ে পাকত দিয়ে দে। আঁর নবী হঅদে, আঁত্তুন লাগদ্দে আসমান জমিন বেক্কিন আঁই নবীর সিনায়ে পাকত তুলি দিয়ে। যদি পেয়ারা নবীর বেলায় এইল্লা অইলে, আঁরার জান কবজা গরনর সমত আঁরার অবস্থা কি রকম অইবো? পেয়ারা হাজিরিন, তাইলে আইয়ুন, আঁর খোদা হইয়ে দে, وللآخرة خير لك من الأولى। নবী, দুনিয়ার জীবনত্তুন আখেরাতর জীবন অনের অনেক উত্তম। এ হতা হঅনর ফরে আঁর নবী খোদার লয় জেরা গরেদ্দে, আজিয়া ও খোদা, আঁর উগ্গুয়া উম্মত যেন, আঁর উগ্গুয়া উম্মত যেন হাশরর মাঢত ন দুঁরে। উগ্গুয়া উম্মত হাশরর মাঢত থাইলে আঁই নবীর কলিজা ঠান্ডা অইতো ন, আঁই নবী জান্নাতত যাই শান্তি ফাইতাম ন। প্রয়োজনে জাহান্নামর ভিতর ঝাঁপ দিয়েনে উম্মত তুলি জান্নাতত লই যাইয়ুম। এইল্লা দয়াল নবী, পেয়ারা নবী মুস্তফা, হন্ডে ফাইবা? এই নবীর প্রেমত আজীবন বই থাইলে শুকর আদায় গরি শেষ গরা যাইবো না? এই হতা যেত্তে হঅর, আল্লাহ পাক রব্বুল আলামিন হঅদে, ولسوف يعطيك ربك فترضى। নবী, উম্মত লই টেনশন ন গরিয়ুন। আঁই অনরে কিয়ামতর মাঢত এন ভাবে খুশি গরিগুম দে, হনো খুশির সীমানা থাইকতো ন, এইল্লা গরি অনে খুশি অইবেন। আঁই অনরে খুশি গরিগুম। এই আয়াতর তফসিরত লেখেদ্দে, আঁর নবী আল্লারে হঅদে, আল্লাহ, আঁর উগ্গুয়া উম্মত যদি হাশরর মাঢত থাকে, জান্নাতর বাইরে থাকে, তাহলে আঁই নবী জান্নাতত কদম দিতাম ন। আরো জোরে হঅ না। এই রসুল, আহা, যিবে দুনিয়ার জিন্দেগিত্তুন আখেরাতর জিন্দেগি অনেক উত্তম। কিয়ামত পর্যন্ত আঁর রসুল কবর শরীফত বই বই হাঁদের। উম্মত তোঁয়ারা হাঁদিবা, من بكى من خشية الله حرم الله تلك العين من النار। উম্মত হাঁদিবা, সময় ফাইলে হাঁদিবা। নবীর উম্মত অল যেত্তে গরাই গরাই হাঁদে, নবীর উম্মত অল তো বাংলাদেশত, পাকিস্তানত উম্মত অল আঁর নবীরে তো ন দেখের, কিতাবত লেখেদ্দে নবীর রওজায়ে আনোয়ারত মাঝে নবীর দিল ইয়ান ছটফট গরে। আঁর নবী এমন ভাবে গুজরি গুজরি রওজা শরীফত হাঁদেদ্দে, লা-মকানর খোদা বয়ান গরে। ফেরেশতা অলরে দুনিয়াত ফাটাই দে, ফেরেশতা অল, নবীর উম্মত অলে হাঁদেদ্দে, তারার চোগর ফানির ফোডাগিন উগ্গুয়া কুদরতর ফিয়ালাত মাঝে ল, এবং মদিনা শরীফ আঁর নবী হাঁদের, নবীর চোগর ফানিও ওই ফিয়ালাত ল, লইয়েনে আঁই খোদার আতত মাঝে জমা দ। খোদার বুজুর্গির ইজ্জতর কসম গরি হইদ্দি, আঁই খোদা এই চোগর ফানি এগিন দি কাল কিয়ামতর মাঢত সাতখান জাহান্নামর আগুন নিবাই দিয়ুম। প্রমাণ গরিগুম দে নবীর উম্মত দামি। নবী যেন দামি, নবীর উম্মত, নবীর উম্মতর চোগর ফানি দামি। এই চোগর ফানি দিয়েনে আঁই খোদা সাতখান জাহান্নামর আগুন নিবাই দিয়ুম। ওই রসুল দুনিয়ার জমিনত আইস্যে, এই কারণে আঁরা রসুল পাকর আইয়নরে কৃতজ্ঞতা জানাই, শুকর আদায়ার্থে পবিত্র জশনে ঈদে মিলাদুন্নবী আঁরা পালন গরিগি, অনরাও পালন গরিগুন। আইস্যুন, ইয়ান এক্কান বিশাল নাজাতর উসিলা অইয়্যে, আল্লাহ অনরারে কবুল গরক। নবীর শান মান আজমত বুঝি তদ অনুযায়ী পাঁচ ওয়াক্ত নামাজ বাজামাত আদায় গরি, ইমান্নান লই শাকানাস তোয়াই ফেডাই হাই, ইমান্নান লই দুনিয়াত্তুন যাইবাল্লাই আল্লাহ আঁরারে তৌফিক দান গরক। آمين ثم آمين بحرمة سيد المرسلين، وما علينا إلا البلاغ. السلام عليكم ورحمة الله.